లాక్డౌన్ అమల్లో ఉంది అనే అడిగే ప్రయత్నం చేద్దాం. ఇప్పుడు మనతో ఏసీ సార్ మామూలు ఏసీ సార్ ఉన్నారు. సార్ అడిగి చెప్పండి, ఇప్పటి వరకు ఎన్ని వెహికల్స్ మీరు పట్టుకున్నారు, మీ పరిధిలో ఎలా ఉంది? ఈ లాక్డౌన్, ఈ కరోనా విషయంలో లాక్డౌన్ పరిధించడానికి కూడా మా డివిజన్లో మొత్తం 5 పొజిషన్లు వస్తాయండి. దాంట్లో 2 అర్బన్ వస్తాయి, 3 రూరల్ వస్తాయి. ఈ అర్బన్ అంటే ఈ 5 అంటే మాకు డిఫరెంట్ కల్చర్స్ ఉంటాయి. మాకు అర్బన్ 2 కల్చర్స్ ఉంటాయి కాబట్టి 2 కూడా మేము చూడాల్సి. అయితే లాస్ట్ మంత్ మనం ఈ జనతా కర్ఫ్యూ మనం అక్కడి నుంచి మాది ఈ లాక్డౌన్ పడింది జరిగింది. ఇదివరకు కూడా పబ్లిక్లో అవేర్నెస్ రకరకాల రూపాల్లో అవేర్నెస్ జరిగిందండి. అయినా కూడా పబ్లిక్ ఏంటంటే కంపల్సరీగా కొంతమంది ఆకతాయిలు ఎవరైతే ఉన్నారో అన్నెసరీ ఊరికి వచ్చే వాళ్ళని 2750 ఇదివరకు దాదాపు 319 కేసెస్ 19 వెహికల్ సీజ్ చేసి పూర్తిగా సీజ్ చేసి వాళ్ళని నెక్స్ట్ మంత్ 3rd వరకు కూడా ఆ వెహికల్ ఇచ్చే సమస్య లేదు. యాజ్ పర్ ది మై సూపర్ ఆఫీసర్ మా గౌరవ సిపి గారు వరంగల్ కమిషనర్ గారు ఇచ్చిన ఉత్తర్వుల ప్రకారం నెక్స్ట్ మంత్ 3వ తారీఖు వరకు కూడా సీజ్ చేసిన వెహికల్ మాత్రం ఇచ్చే సమస్య లేదు. మీ ఆధ్వర్యంలో ఎక్కడెక్కడ చెక్ పోస్టులు పెట్టారు, ఎలా ఉంది ఆ చెక్ పోస్ట్ పెట్టారు? ఇప్పుడు మీరు చూస్తున్నారు, ఇది వన్ ఆఫ్ ది మేజర్ చెక్ పోస్ట్. ఇది ఐనోవర్ కమాండ్, ఐనోవర్ దీని ఎపిసోడ్ ఈరోజు చెక్ పోస్ట్ మట్టిలో పోలీస్ స్టేషన్ దాటిన తర్వాత బస్ స్టాండ్ మెయిన్ తర్వాత తీసుకుంటే ఊకలు చివరస్తారు చెక్ పెట్టినాము. తర్వాత సంఘంలో ఏమో కాపులు కనపడి దగ్గర చెక్ పెట్టడం జరిగింది. ఈ చెక్ పోస్టుల్లో టాప్ ప్రయారిటీ మాది నాయుడు పంపు దగ్గర చెక్ పోస్ట్. ఎందుకంటే వెహికల్ ఏంటంటే ఇప్పుడు ఈ రూట్లో చేసినట్టు వర్ధనపేట, ఖమ్మం పైనుంచి వచ్చే వెహికల్ మొత్తం ఖచ్చితంగా నాయుడు పంపు అటాచ్ చేయాలి. సో ఆ చెక్ పోస్ట్ స్ట్రాంగ్ ఉంటుంది కాబట్టి అది మేము ఇచ్చే అన్ని చెక్ పోస్టులో టాప్ ప్రయారిటీ ఆ చెక్ పోస్ట్. మీరు ఉన్న చెక్ పోస్టులో కొంచెం ఎమర్జెన్సీ కాకుండా వేరే ఏ కారణంతో చెక్ వస్తున్నారు? ఇప్పటి వరకు దాదాపు 93% రెగ్యులర్గా ఏంటంటే ప్రతి చెక్ పోస్ట్ దగ్గర 24 hours కంపల్సరీ ఉంటాం కదా. అయితే ఇప్పుడు వరకు కూడా ఈ 90% కూడా అందరూ రకరకాల ఎంప్లాయీస్, ఆన్లైన్ ఎంప్లాయీస్ వాళ్ళు ఖచ్చితంగా వాళ్ళందరూ ఐడి కార్డు చూపిస్తారు. వాళ్ళు పనిచేసే ఎక్కడ పనిచేస్తారు వల్ల తర్వాత వాటితో పాటు నిత్యావసరాలు ప్లస్ మళ్ళీ ఎమర్జెన్సీ ఏదైతే అది ప్లస్ మళ్ళీ వాటితో పాటు మెడికల్ ఏదైతే ఉంటాయో వాళ్ళు కంపల్సరీగా అందరూ పాసెస్తోనే వస్తుంటారు. కాబట్టి 93% దాదాపు అంత పాసెస్తోనే ఉంటారు. ఒక్క 7% కూడా అది ఇంకా కంట్రోల్ చేస్తున్న ఉద్దేశంతో మేము ఈ ఎన్ఫోర్స్మెంట్ వరకు బలంగా చేస్తూ ఉంటున్నాం. అంటే ప్రజల్లోకి ఎలాంటి అవేర్నెస్ మీ ద్వారా ఎలా తీసుకెళ్తుంది అవేర్నెస్ ప్రజలకు? ఇప్పుడు ఏంటంటే మేము ప్రతి పోలీస్ స్టేషన్ పరిధిలో మన SHO టీం ఒకటి బలంగా ఉంటుంది. ఆయన కింద నోడల్ ఆఫీసర్ వ్యవస్థ ఉంటుందండి. అంటే ప్రతి పోలీస్ స్టేషన్ పరిధిలో దాదాపు ఉన్న ప్రతి విలేజ్లో ఉన్నటువంటి కిరాణా షాప్స్ కానివ్వండి, వెజిటబుల్ షాప్స్ కానివ్వండి, తర్వాత వాళ్ళ మిల్క్, చికెన్, మటన్ ప్లస్ మళ్ళీ కాకుండా ఈ రైస్ మిల్లర్స్ అసోసియేషన్ ప్లస్ మళ్ళీ మెడికల్ అసోసియేషన్స్, ప్రతి అసోసియేషన్ వాళ్ళతోని మేము ఒక వాట్సాప్ గ్రూప్ క్రియేట్ చేసినాం. ఇవి కాకుండా ఆల్ ఎంప్లాయీస్, ఆ యొక్క విలేజ్లో పనిచేసినటువంటి ఎంప్లాయీస్ అది వాళ్ళకు అవేర్నెస్ అది చేసినాము. అది కాకుండా మళ్ళీ ప్రతి ఊర్లో ఈ టెంపుల్స్, మసీదులు, చర్చెస్ ఉన్నాయి. ఆ ఎల్లర్స్తో కూడా మేము ఒక టీం ఫామ్ చేసుకున్నాము. ఎందుకంటే ప్రతి ఊర్లో ఈ చర్చెస్, మసీదు, ఈ టెంపుల్స్ ఉన్నాయి కాబట్టి వాటికి మైక్స్ ఉంటాయి. ఆ టెంపుల్స్ అన్నిటికీ హోలీ ప్లేసెస్ ఆ మైక్స్ ద్వారా ఎప్పటికప్పుడు జరిగినటువంటి లేటెస్ట్ ఇన్ఫర్మేషన్ మొత్తం ఎప్పటికప్పుడు దాంట్లో పబ్లిక్ తెలియపరుస్తూ ఉంటాము. అది కాకుండా మా పోలీస్ డిపార్ట్మెంట్లో ఉన్నటువంటి అన్ని వెహికల్స్ కూడా పబ్లిక్ కార్డ్ సిస్టమ్ ఉన్నది. ఆ పబ్లిక్ కార్డ్ సిస్టమ్ ద్వారా కూడా ఎప్పటికప్పుడు చెప్తూ ఉంటాము. అది కాకుండా రెవెన్యూ వాళ్ళుతోనే వాళ్ళు ఆ వెహికల్లో పబ్లిక్ కార్డ్ సిస్టమ్ ఆ సిస్టమ్ ద్వారా పబ్లిక్లో చెప్తూ ఉంటాము. అది కాకుండా ఇప్పుడు పబ్లిక్ కూడా బాగా అవేర్నెస్ ఈ టీవీలో 24 hours 24/7 ఎప్పుడు వస్తూ ఉంటాం. కాబట్టి నేను ఫస్ట్ మీకు కొంచెం ఫీల్ అయ్యాను. ఎందుకంటే ఇప్పుడు దాదాపు ఎక్కువ నాకు విలేజ్ ఎక్కువ వస్తాయి. నాకు ఈ విలేజ్ పబ్లిక్ని ఎవరైనా చేయాలంటే చాలా టైం పడుతున్నాం. కానీ మేము అనుకున్న దానికన్నా ఇంకా ఫాస్ట్గా వాళ్ళు మూవ్ అయ్యి వాళ్ళంతా వాళ్ళే రోడ్డు కట్టంగా వాళ్ళు బ్యారికేడ్ పెడతాం కానివ్వండి, లేకపోతే ఈ కర్ర పెట్టుకోవడం కానివ్వండి, కంప వేయడం కానీ చేసి మా ఊరికి ఎవరు రావద్దు అని చెప్పి వాళ్ళు పెట్టడం వల్ల అంటే వాళ్ళ అవేర్నెస్ ఆల్మోస్ట్ మేము అనుకున్న దానికన్నా ఫాస్ట్గా వచ్చింది. సో అది మాకు సెట్టింగ్. అంటే వాహనదారులకు మీరు ఏం విజ్ఞప్తి చేస్తున్నారు? దయచేసి వాహనదారులు ఎవరైతే ఉన్నారో దయచేసి కంపల్సరీ అయితేనే
మీరు రోడ్డు నుంచి రండి. అన్నెసెసరీ రోడ్డుకి వస్తే మాత్రం, ఎందుకంటే ఇప్పుడు మీరు ఫ్యాషన్ కాస్ట్ షోక్గా రావచ్చు, కానీ దాని ద్వారా భయంకరమైన ఈ కరోనా వ్యాధి అనేది దాన్ని మనం ఏదైతే ఉద్దేశించుకొని ఏదైతే లక్ష్యంతో మన గౌరవ ప్రైమ్ మినిస్టర్ గారు కానివ్వండి, మన గౌరవ సీఎం గారు కానివ్వండి, ఒక ఏమంటే అత్యంత ధైర్య సాహసమైనటువంటి నిర్ణయం తీసుకొని లాక్డౌన్ ప్రకటించడం. ప్రపంచ దేశంతో కంపేర్ చేస్తే ముందు మనమే లాక్డౌన్ ప్రకటించినాము. అంటే లాక్డౌన్ ప్రకటించడం అనేది దాని ద్వారా దేశ ఆర్థిక వ్యవస్థని దెబ్బపడుతుంది. అయినా కూడా అయినా ఆలోచించకుండా పబ్లిక్ ఏం కావద్దని చేసుకొని వాళ్ళు అత్యంత ధైర్య సాహసంతో ముందుకు వచ్చేసి ఆ లాక్డౌన్ ప్రకటించడం, దాన్ని ఎవరైతే ఇప్పుడు మీరు చెప్పారంటే అన్నేసరి రోడ్డు మీద తిరిగే వాళ్ళు, దాని ద్వారా అది బ్రేక్ అయ్యే అవకాశం ఉంటుంది. దాంట్లో విషయాన్ని మాత్రం, అందుకని ఆ విషయాన్ని మాత్రం మేము ఎన్ఫోర్స్మెంట్ వరకు మాత్రం బలంగా చేస్తున్నాం. ప్రజలకు చివరిగా మీరు ఏం చెప్పాల్సి? ప్రజలందరికీ రిక్వెస్ట్ ఏంటంటే దయచేసి మీరు ఇళ్ల నుంచి కంపల్సరీ అయితేనే రోడ్డు నుంచి రండి. అది కాకుండా మీ ఇళ్ల నుంచి నియర్ బై ఉన్న షాప్స్కి వెళ్ళి మీకు కావాల్సినటువంటి నిత్యావసర వస్తువు కొరత లేకుండా ఏదో ఆ సప్లై చైన్ 50% అది బ్రేక్ కాకుండా చూస్తాను. ఎందుకంటే దానికోసం కూడా మా ఓఎస్డీ గారు తిరుపతి సార్ నాయకత్వంలో ఒక బలమైన టీం ఉంది. ఆయన కింద ఒక టాస్క్ ఫోర్స్ టీం కూడా ప్రతి పోలీస్ స్టేషన్ పరిధిలో ఒక నోడల్ ఆఫీసర్ వ్యవస్థ ఉంది. అంటే సప్లై చైన్ ఏంటంటే ప్రజలకు కావాల్సిన నిత్యావసర వస్తువులు, రైస్ దగ్గర నుంచి, రైస్ కానివ్వండి, సంబంధించిన మెడికల్ షాప్స్ కానివ్వండి, కిరాణా షాప్స్ కానివ్వండి, ఈ చికెన్ మటన్ ఈ సంబంధించి కాకుండా మిల్క్, వాటరు, అంటే వాళ్ళు బ్రతుకుతానికి ఏది కావాలనో ఆ దాంట్లో మాత్రం 50% దాంట్లో కొరత లేకుండా వచ్చడానికి మా యొక్క నోడల్ వ్యవస్థ బలంగా ఉన్నది. ఈ రోజు వరకు కూడా ఆ నిత్యావసర వస్తువుల్లో బిఫోర్ లాక్డౌన్ పడించే ముందు ఏదైతే మన రేట్స్ ఉన్నాయో అదే రేట్స్ తో ఇప్పుడు కూడా అమ్మటం జరుగుతుంది. అంటే కొన్ని పరిచోట్ల కూడా అతిగా ధరలు కూడా ఎక్కువగా అమ్ముతున్నటువంటి వాళ్ళు చాలా వస్తుంది. వాళ్ళకి ఎటువంటి చర్యలు ఇస్తున్నారు? ఇంతవరకు యాజ్ అండ్ ఇప్పటివరకు కూడా నా సబ్ డివిజన్ లో అలాంటి అయితే ఎటువంటి మా దృష్టికి రాలేదండి. అయినా కూడా మేము ఏంటంటే ఎప్పటికప్పుడు మేము మాత్రం మాకున్నటువంటి ఇన్ఫార్మేషన్ వ్యవస్థ, మాకున్నటువంటి నోడల్ వ్యవస్థతో ఎప్పటికప్పుడు పూర్తి మాడు చేస్తూ ఉన్నాం. మా వాళ్ళు కూడా డెకాయ్ రూపంలో, డెకాయ్ అంటే సామాన్య పబ్లిక్ రూపంలో పోయి మామూలుగా మేము కొంటా ఉంటాం. అప్పుడు మన బయట ధరలు ఎంత ఉన్నాయి, ఇక్కడ ఎంత ఉన్నాయని చెప్పి కంపేర్ చేసుకొని అట్లా మేము డెకాయ్ రూపంలో కూడా ఆపరేట్ చేస్తూ ఉంటాం. అయితే ఇంకోటి ఏంటంటే ఈ సిటీలో ఏంటంటే సిటీలో ఆర్గనైజ్డ్ ఉంటుంది. నా సబ్ డివిజన్ 5 పోలీసులు ఆర్గనైజ్ ఎక్కడ లేవు. మార్కెట్ ఉంది, ఒక ఆర్గనైజ్ సంస్థ మా యొక్క ఉండవు కాబట్టి మాకు అది కొంచెం తెచ్చి అవుతుంది. ఇక్కడ మనం పుణ్యలి క్రాస్ కావచ్చు, మన అయినవోలు ఎస్ఐ నరసింహ సార్ కావచ్చు, ఇక్కడ మామూలు ఏసీ సార్ కావచ్చు, ఇక్కడ ఎప్పటికీ నిత్యం ఉన్నటువంటి చెక్ పోస్టులు అయితే ఏమున్నాయి అన్ని చెక్ పోస్టులకు వాళ్ళు నిత్యం మార్నింగ్ కావచ్చు, ఈవినింగ్ కావచ్చు, నిత్యావసర వస్తువులకు మాత్రమే అనుమతి ఇవ్వడం జరుగుతుంది. ఎమర్జెన్సీ సర్వీస్కి అలా అనుమతి ఇవ్వడం జరుగుతుంది. తప్పనిసరిగా ప్రజలు మాత్రం బయటికి రావద్దు, మీరు మీ ఫ్యామిలీ దూరం చేసుకోవద్దు. అదేవిధంగా వాహన ద్వారా ఇబ్బంది ఎక్కువ పడకూడదు. మీ నిత్యావసర మాత్రం గొడవ లేకుండా మేము చూస్తున్నాం. మా డిపార్ట్మెంట్, మా నోడల్ డిపార్ట్మెంట్ అని చెప్పేసి మనకి ఇక్కడ ఏసీపీ మామూలు ఏసీ స్టార్ట్ చెప్పడం జరుగుతుంది. అదేవిధంగా గ్రహాలకు మాత్రం దయచేసి తప్పనిసరిగా మాత్రమే రావాలి తప్ప మీరు వృధాగా వచ్చి మీ ఫ్యామిలీని కూడా దూరం చేసుకోవచ్చు. కరోనా అయిపోయేదాకా మనం తప్పనిసరిగా జనతా కర్ఫ్యూ కావచ్చు, లేకపోతే లాక్డౌన్ కూడా తప్పనిసరిగా అమల్లో ఉంటుంది. ప్రజలందరికీ మేము అండదండగా ఉంటాము. ప్రజలకు ఏ కష్టం రాకుండా చూసుకుంటాము. ప్రజలకు బయట నిత్యావసర వస్తువులకు ఎక్కువ కంటే అమ్మితే మా దృష్టికి రాలేదు. వచ్చినట్టు తప్పనిసరిగా యాక్షన్ తీసుకుంటాం. ప్రభుత్వం చెప్పినట్టుగా వాహన ధర మాత్రం బయటకు రావద్దని చెప్పేసి ఇక్కడ మామూలు పోలీస్ స్టేషన్ ఏసీ సార్ చెప్పడం జరుగుతుంది. కెమెరామ్యాన్ శ్రీకాంత్, SM5 టీవీ ఛానల్, మహేష్, పుణేత్.